갈매기! 안녕 이따 봐 프로 아이돌이네 안녕 이따 봐 갈매기가 올까? 이렇게 해봤잖아 나니? 갈매기! 죽었어요? 갈매기! 이렇게 왔다 너무 많아 너무 많아 너무 많아 너무 많아 너무 많아 갈매기! 이제 자가 갈매기! 다시 불러줘 꼬! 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 자, 새우깡 잘 먹었냐고 물어봤는데 저렇게 꼬! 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 어, 그렇대 룸별이랑 대화할 수 있나봐 대화할 수 있나봐 어, 개인기 꼬! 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 꼬!